డిప్యూటీ సివిల్ సర్జన్, ఇన్ఛార్జ్ సివిల్ సర్జన్, సూర్యాపేట జనరల్ హాస్పిటల్. ఈ రిగార్డింగ్ కోల్డ్రిఫ్ కాఫ్ సిరప్ మార్కెట్లో నుంచి తీసేయడం జరిగింది. ఎందుకంటే దానివల్ల సైడ్ ఎఫెక్ట్స్ ఎక్కువగా వస్తున్నాయి. అది రేణుల షట్ డౌన్ వచ్చేసి పిల్లలకు మరణాలు సంభవించినాయి. తమిళనాడు, కేరళ, మధ్యప్రదేశ్లో 13 చిల్డ్రన్ ఆర్ డైడ్. కాబట్టి సెంట్రల్ గవర్నమెంట్ మనకు దాన్ని విత్డ్రా చేయమని మార్కెట్ నుంచి ఇమీడియట్గా అందరికి కూడా డిఎంహెచ్ వస్తుంది కానీ అందరికి కూడా కలెక్టర్ గారు ఇన్స్ట్రక్షన్స్ ఇచ్చారు. ఆయన చెప్పిన దాని ప్రకారం అందరం ఫాలో అవుతున్నాము. మనం సేఫ్ సైడ్గా ఉండాలంటే మనము యాజ్ పర్ ద బాడీ డోస్ అండ్ క్వాలిఫైడ్ పర్సన్స్ దగ్గర డిసిహెచ్ కానీ ఎండి పీడియాట్రిక్స్ దగ్గర మాత్రమే పిల్లలను తీసుకెళ్ళాలి. ప్యాక్స్, ఆర్ఎంపీలు వాళ్ళను దూరంగా పెడితే మనకు ఆరోగ్యానికి సేఫ్. దగ్గుమందులు స్పొరాడిక్గా వాడకూడదు. అంటే డైరెక్ట్గా మెడికల్ షాప్కి పోయి ఒక ప్రిస్క్రిప్షన్ ఏదైనా ఒక దగ్గుమంది నుంచి అంటే అతనికి కూడా ఏం నాలెడ్జ్ ఉండదు. దీని గురించి కోల్డ్ డ్రిప్స్ అది అతనికి అవైలబుల్ ఉండేట్టు ఇస్తారు. కాబట్టి ప్రిస్క్రైబ్డ్ క్వాలిఫైడ్ పర్సన్ దగ్గర ప్రిస్క్రిప్షన్ తీసుకుని వెళ్ళాలి. ఇది అడిగి తీసుకోవడం చాలా డేంజర్. హిట్ టీవీ యాప్, ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ షోస్, మూవీస్, డిజిటల్ మ్యాగజైన్స్ తో పాటు మీ జిల్లా వార్తలను కూడా ఫ్రీగా చూడొచ్చు. ఇంకెందుకు ఆలస్యం, వెంటనే హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకుని ఫ్రీగా ఎంటర్టైన్మెంట్ పొందండి. హిట్ టీవీ యాప్. హిట్ టీవీ యాప్. ప్లీజ్ డౌన్లోడ్ హిట్ టీవీ యాప్. హిట్ టీవీ యాప్ ని ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎంజాయ్ చేయండి. మీకు నచ్చిన ఎంటర్టైన్మెంట్ కోసం హిట్ టీవీ యాప్ ని ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎంజాయ్ చేయండి. హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకుని ఆస్వాదించండి, ఆశీర్వదించండి. ఇంతమంది సెలబ్రిటీలు హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి అని చెప్తున్నారంటే ఎంత మంచి యాప్ ఆలోచించండి. అమెరికా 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 అమెరికాలో చదవాలనుకునే వాళ్ళకి విశ్వసనీయమైన పేరు మన శౌర్య కన్సల్టెన్సీ. UK లో 1 year masters, UK లో 1 year masters, 2 years work permit up to 5 years visa. Contact Saurya Consultancy. Contact 89851 89851.